เขามาถิ่มมาแทงด้วยมีดด้วยหอกเด้ ตั้งแต่หมอฉีดยา เฮาเจ็บเฮาป่วย สิฉีดยาให้เฮาหายเจ็บหายป่วย บางเทื่อเฮาก็ย้าน เจ็บประสาเข็มฉีดยาส่ำนั้น แล้วเขาบ่ได้ฉีดให้ตาย บ่ได้ฉีดให้ทุกข์ทรมานอิหยัง ฉีดยาเพื่อรักษาโรคเจ็บไข้ได้ป่วย เพื่อให้เฮาได้แข็งแรง เฮายังย้าน นี่แค่เจ็บเด้เนี่ย สินับประสาหยังบัดนี้ เอาค้อนทุบหัวเขา เอามีดปาดคอเขา เอาใจเขามาใส่ใจเฮา ทบทวนจั่งซี้เฮาก็เห็น เห็นบ่ล่ะ ข้อที่หนึ่ง ฆ่าแล้ว มันสิได้บุญมาแต่ไส บาปแล้วครับ เลี้ยงเหล้าเลี้ยงยา ข้อที่ห้า ขาดไปอีก คันยิ่งมีหนังมีหมอลำมา